ఆ స్కూటీ మీద. సో అందుకోసం మీకు ఫస్ట్ ప్రైజ్ స్కూటీ ఇవ్వబోతుంది మా అక్క. ఈ మార్చ్ 15th యానివర్సరీకి లక్కీ టిప్. సో అందరూ వచ్చి ఎవరు ఓకే నా బెస్ట్ ఫ్రెండ్ అంట, మా మమ్మీ నా బెస్ట్ ఫ్రెండ్. సో మళ్ళీ మా మమ్మీ నేనే వస్తాం. వేరే వాళ్ళు వస్తే అప్పటి నుంచి రాకండి షాప్ కి. ఇది మాత్రం ఫిక్స్, ఇది మాత్రం నిజంగా ఫిక్స్. మేమిద్దరం వస్తేనే రండి షాప్ కి. వేరే వాళ్ళు ఎప్పుడైతే రావడం మొదలు పెట్టారో ఇక్కడ షాప్ తీసేసారు అనుకో రాకండి. నెక్స్ట్ తనే కరెక్ట్. సూపర్ క్లాస్ ఉంటుంది ప్యాటర్న్, బ్లౌజ్ కాంట్రాస్ట్ ఇస్తాను. మా మమ్మీ కొంచెం మాస్ కట్టొచ్చా? ఓకే అలా అయితే ఓకే. ప్యాటర్న్ చూస్తే ఈ మెటీరియల్ అంతా కూడా చాలా సాఫ్ట్ ఉంటుంది. జెరికస్ లో ఉన్నా కూడా సాఫ్ట్ మెటీరియల్. ఓకే సో స్పెషల్ సైనింగ్ కూడా చెప్పుకోవచ్చు. ఫిట్టింగ్ చాలా బాగుంది. ఇదే యూజ్ చేస్తాం. డిజైన్ అంతా కూడా